কটাই ভাই তো বউত বড় ঘটনা ঘটাইলিছইন, তাইন তো কট খাইলিছইন। কিতা কছ রে ফুরুতালি? আমি কুনতা বুঝলাম না। কট, কট কিতা বে? আমি হুনছি মাইনষে বিষ খায়, অতা খায়, অতা খায়। কট খাইতে তো জীবনে হুনছি না। কট কিতা? কিতা অইছে? হায় রে হায়, বিষ জাতীয় কুনতা না রে ও ভাইসাব। ঘটনা অইছে কটাই ভাইর বাড়িত নি বেটি এগু গিয়া উঠছে। এই, এই, ই কিতা কইবে? ই বুড়া বয়সো বেটি এগু উঠিছে। ধুর, খালা মাতো। কিতা মাতো বা ফুরুত চাচা? জি অয়, ঠিকউ হুনছইন। কটাই ভাইয়ে মোবাইল এগু দি নানি এক বেটির লগে 6 বছর ধরি প্রেম চালাইয়া গেছইন, সম্পর্ক করলিছইন। অখন কটাই ভাই ই বেটিরে বিয়া করতা না, এর লাগি নানি বেটি এগু আইয়া বাড়িত উঠি গেছইন। ই কিতা কছ? না, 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 কটাই ভাই তো ই ধরনের মানুষ নায়, আমার বিশ্বাস অর না। তুই আরো কিতা হুনছস, আইয়া খানোখা তার নামে বদনাম গাইতে। না, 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 আমারও বিশ্বাস অর না। কটাই চাচা কত বালা মানুষ, 2 দিন বাদে বেটার ফুয়া বিয়া করাইতা, তাইন ই কাম করবা কিলা? ও বাবা রমজান আলী, আমারও রে ফুত পয়লা বিশ্বাস অইছিল না, কিন্তু ঘটনাক্রমে নানি সাক্ষাতে অউ বেটির লগে আমার রাস্তাত দেখা অইগেছে, একবারে ব্যাগ উগ লইয়া নানি সরাসরি সাক্ষাৎ। আমার জিকাইরা কটাই মিয়ার বাড়ি কেনো, জিকানির পরে বিস্তারিত হুনিয়া এরপরে বিশ্বাস অইছে। ই কিতা কছ বে? বিচারা ইলা ঘটনা ঘটাইলো কিলা বে? হ্যাঁ, ই বয়সো আমার গেছে লাগে দুনিয়া উল্টি গেছে, বুঝছো নি? করতো অখন জোয়ান ফুয়াইন্তে, করইন বুড়া বেটায়। হায় রে হায়, দুনিয়া গেছে। ও বেটা, ফুত রমজান আলী, যাও চাই ঘর তনে দুইটা চেয়ার আনো। আচ্ছা, ওই রে বাবা, লই যাও, লই যাও, লই যাও। ওই যে এখান হুনাইলে, কসাই, ইয়া আল্লাহ, আমার তো সিধা দুয়ার তো ইয়া চান্দরও বাড়ি পড়িছে। এইটা বাদ দেও। ওই আর কিতা জানো নি, ফুয়া যদি রাজি না অয়, তুমি একবার তারা দুইজন খালি বিয়া খান করিয়া দিলাই। দূর, দূর, মাতিস না। ও যে এক মাত মাতলে নি। ও কটাই ভাইর অখান হুনিয়াউ সিধা আমার বাস ভাই বাস খান গেছে গি। আমার ঘরো জোয়ান ফুয়া, তোর মুখে দি ইখান কিলা আইলো কসাই? আমারে এখান দিলাইতে, আমারে দিতে অইলে তো আমার বউ কত আগে মরছে, অউ সময় আমি বিয়া করতাম পারি। ও আল্লাহ রে বাবা, হিসাবে রে, কটাই মিয়ার বউ ঘরো আছে না, তোমার তো না, কিতাই করতে অই গেছে না লাগে।